আমি রিসেন্টলি দেখলাং, কার্তিক গিরক আমার কংগ্রেসে জয়েন করলো আরাকখনং। হান্তে গিথানক আহত্তাপিত, বিএমডিসি চেয়ারপারসন। লগে ভারতীয় জনতা পার্টির মহিলা মোর্চাত গিথানকর হবা পজিশন আহান আছে। হান্তে আমার সমাজর মানুরে কিসাদে গিথানকে কনভিন্স করতেই এই রাজনীতির বিষয় এহানরে? আজি মি হুরকাং উপমা আহান দিং। নবজোত সিং সিদ্ধু। তা করলতাই বিজেপি, তার কইনাগো করলতা কংগ্রেস। তো গরাগত বিজেপি, কংগ্রেস আছে, বাইরেও আমি দেখিয়ার। কিন্তু মি বিজেপিহান যেবাকাত্তই জয়েন করেছু বুলিয়াও নাগই, মি হুরকাঙেত্তই বিজেপি, মি পয়লাকার ইয়োহানাত মাতলু। বিজেপি করানা অহান গণতান্ত্রিক ইয়োহানাত, মি মোর ইয়োহান আছে যে মি বিজেপি করে পারুরি। আর যেহেতু মি ঔ আজি ভাইস প্রেসিডেন্ট